잘생긴 거 아는데, 가빠서. 거짓말, 실업 주기 싫어해. 아무래도 장소가 맘에 안 되나 봐. 아, 신나. 심치게 해. 그럼 내가 어디 갔다 왔는지 궁금해? 안 궁금해. 나가. 오. 멸망. 진짜? 그리고. 여보? 뭔데? 약속. 너 설마? 나 좋아하니? 아니, 그러면. 수업 안 들어주는 그런 마시마로는 그러나? 그럴 리가. 안녕, 천하. 야, 누가 천하이야? 천하이네. 휴 올렸어. 형, 언제까지 살고 있어야 돼? 너한테 계속 잡고 있는 줄 알았는데? 날 위해서 너를 멀리 안 지키고 싶어 주는 것 같아. 그만하라니까. 사람 뭐하러니? 좋은 하루 보내. 아. 야. 그래. 야 야. 야. 아, 못해먹겠네, 진짜. 어, 나도.